예, 버디. 안녕하세요. 바윤입니다. 오늘은 처음으로 나레이션 영상을 찍어볼까 합니다. 지금 이 영상은 주말 토요일 오후 3시경쯤에 라이더 카페 포천에 있는 검은 토끼 카페를 가고 있는 중입니다. 날씨가 그렇게 막 덥진 않아서 좀 기분 좋게 라이딩 할 수 있었던 날씨인 것 같습니다. 그래서 이날도 복장을 간단하게 클래식 바이크 스타일 룩으로 입었고요. 오늘의 목적은 이 CB400, 이 바이크가 굉장히 희귀한 바이크인데 이제 이거를 타고 라이더 카페를 가면은 이 바이크를 많이들 알아보나 한번 뭐 실험은 아닌데 그냥 과연 이 바이크를 보고 놀라는 사람이 많은지 한번 테스트 겸 인나자마자 이제 옷 갈아입고 바로 라이더 카페 블랙래빗으로 이동 중입니다. 그래서 타면서 굉장히 두근두근 했는데요. 이제 얘기를 들어보면은 이 CB400 탔을 때 사람들이 많이 쳐다본다. 이제 이 VTEC 배기음 때문에 또 외관은 굉장히 올드스쿨하고 클래식 바이크 느낌인데 뭐 소리는 또 VTEC이 터지면 또 알차 같은 소리도 나고 이게 뭔 바이크지 하면서 되게 약간 외계인 같은 바이크인데 그래서 한번 반응을 좀 보려고 이렇게 좀 두근두근 거리면서 포천 쪽으로 올라가고 있는 중입니다. 자, 이제 의정부 지나가고 있습니다. 그래서 제가 네이키드는 처음 타보는데 막 엄청 편하다 그건 모르겠고 확실히 포지션 자체는 이제 막 슈퍼바이크처럼 빡세진 않은데 그렇다고 해서 막 엄청 편한 것도 아니고 이게 네이키드마다 또 다른지 이게 기통수가 400cc여서 프레임이 또 이게 옛날 바이크라서 그렇게 프레임이 작지가 않거든요. 나만 그런 건지 그래서 막 엄청 편하진 않더라고요. 600R 이제 센터 사장님한테 맡길 때 이제 요거 대차 좀 해달라고 제가 엄청 부탁드렸거든요. 그래서 이게 센터 사장님이 정말 아끼는 앤데 00년식의 엔진 오버홀이 다 돼 있고 완전 튜닝도 휠에다가 다 풀 튜닝 된 애여서 정말 애지중지 하시는 바이크인데 제가 사정사정해서 대차를 살짝 받아왔습니다. 그래서 타고 나니까 너무 좋아요. 근데 이제 이런 외곽 고속도로를 달릴 때 조금 뭔가 차체가 조금 많이 흔들리는 약간 불안한 감이 살짝 없지 않아 있더라고요. 그래서 이 CB400은 완전 도심용 바이크, RPM도 높고 막 속도도 그렇게 빠르진 않아서 이제 배기음을 계속 내면서 RPM은 높은데 막 속도는 막 40, 50밖에 안 되고 그래서 재밌게 정말 도심에서는 탈 수 있을 것 같은 바이크입니다. 블랙래빗은 제가 한 3-4번 정도 간 것 같은데 제가 처음으로 라이더 카페를 간 게 이 블랙래빗이거든요. 제가 이제 여기 서울 위쪽에 살다 보니까 이제 블랙래빗이랑 제일 가까워요. 그리고 뭔가 이제 좀 외곽 쪽이 이제 또 바이크 타기가 좋다 보니까 코스 자체가 딱 여기 블랙래빗 가는 코스가 제일 무난하긴 하더라고요. 네, 이때 뒤에 라이더 동호회 분들인 것 같습니다. 이제 이분들은 제 바이크를 보고 무슨 생각을 했을까요? 별로 관심이 없었나? 이거 뭔가 시선을 받으면 좋을
것 같은데 이게 이 12400이 그런 맛에 타는 거 아니겠습니까? 이제 매우 희귀하고 초레어 바이크다 보니까. 그래서 아는 형님이 요거를 또 타고 이제 소감을 알려줬는데 막 이거 타고 가면 완전 왕 쳐다보듯이 본다고. 와, 이거 이 바이크 어디서 났냐고 희귀하다고 막 물어보고 막 그랬다고 했거든요. 근데 이날 막상 제가 가보니까 이게 아무까지는 아니고 한두 분 정도만 좀 관심을 보이고 그 나머지 분들은 거의 쳐다도 안 보더라고요. 그래서 그때 라이더 카페에 있던 분들이 다 젊은 분이셨는데 아마 젊으신 분들, 그 신형 타시는 분들은 잘 모르실 수도 있어요. 이게 워낙 오래된 바이크다 보니까. 그래서 저도 뭐 안지 얼마 안 됐는데 이게 그렇게 명차라고 해서 탔는데 확실히 명차긴 명차입니다. 편집하면 퓨어 사운드 편집하면서도 계속 배기음을 들어봤는데 마성의 매력이 넘칩니다. 하나 진짜 장만하고 싶어요. 이거 제 영상 보고 바이크 좀 이쁘게 탄다 그런 말들도 해주시는데 제 주행 스타일 자체가 차 운전할 때도 차선 변경을 잘 안 하는 편이에요. 되게 변경을 귀찮아하는 스타일이어서 거의 차선 변경은 거의 안 하면서 가고, 그 다음에 깜빡이를 넣는 습관이 들어져 있어서 이제 저는 개인적으로 깜빡이는 무조건 켜는 거는 필수라고 생각하거든요. 그래서 가끔 보면은 이제 깜빡이는 안 켜고 숄더 체크 하시고 들어가시는 분들이 있는데 저는 깜빡이도 켜고 숄더 체크까지 하고 다 하는 게 내 바이크도 방어 운전을 하면서 상대방한테도 좀 배려 있게 양보 운전하게끔 좀 만들 수 있는 습관인 것 같습니다. 그리고 실선이 있으면은 웬만하면은 이제 차선 변경 안 하고 차처럼 운전을 많이 하려고 하거든요, 저는. 그래서 그렇게 운전을 좀 해야지 좀 방어 운전도 좀 되면서 사고의 위험도가 조금 많이 낮아지지 않을까라고 생각하면서 이제 그렇게 주행을 잘 하고 있는 편입니다. 자, 이제 블랙래빗 라이더 카페 도착했습니다. 오늘은 바이크가 그래도 좀 있네요. 좀 이른 시간에 와야지 바이크가 더 많습니다. 그러면은 나레이션은 여기까지 하는 걸로 하겠습니다.